Students, let us see the expression for optimum intercooler pressure for two-stage reciprocating air compressor. Okay, so to derive this expression, we need work for two-stage reciprocating air compressor. So this is the work for two-stage air compressor. We already derived in the last class. చూడమ్మా, సో మనం చేసిన డెరివేషన్ లో అప్పుడు చెప్పుకున్న క్లాస్ లో డెరివేషన్ లో ఇది వర్క్ ఈక్వేషన్. సో ఈ వర్క్ యూజ్ చేసుకొని మనం ఫర్దర్ గా సాల్వ్ చేస్తాం. సో మనకి ఏమడిగారంటే ఆప్టిమం అన్నా మాక్సిమం అన్నా బెటర్ అంటే ఏంటంటే మనం ఏం చేస్తామంటే ఆ వాల్యూ కోసం మనం డెరివేటివ్ చేయాలి. సో ఇయర్ సో కీప్ NPV as కాన్స్టెంట్స్ అండ్ సో ఏమవుతుంది ఆ ఎన్ P1 వీల్ కాన్స్టెంట్ పెట్టుకుంటే ఆటోమేటిక్ టర్మ్ అంతా మనకు కాన్స్టెంట్ అవుతుంది. ఓకే, అండ్ లెట్ n-1/n ఏ అని తీసుకుంటున్నాను. ఇంకా ఈ పొజిషన్ లో ఏమంటుంది దీనికి ఏ అని రాసుకుంటున్నాను. సో ఇక్కడ అంటే ఓన్లీ వేరియబుల్ P2 అనమాట. P2 ఏంటంటే ఇంటర్కూలర్ ప్రెజర్. ఇంటర్కూలర్ సో మనం చేస్తుంది టూ స్టేజ్ కాబట్టి ఆ ఇంటర్కూలర్ ఎంత ఎఫెక్టివ్ గా పనిచేస్తే అంత మనకే ఫర్దర్ గా కంప్రెషన్ బాగా జరుగుతుంది. సో అంత ఇంటర్కూలర్ మీద ఆధారపడుతుంది కాబట్టి మన ఇంటర్కూలర్ ని మనం వేరియబుల్ గా తీసుకొని రిమైనింగ్ అన్ని కాన్స్టెంట్ గా ఉంచుకొని డెలివరీ చేస్తాం. సో అంతా మెయిన్ P2 అంటే ఇంటర్మీడియట్ ప్రెజర్, అదే ఇంటర్కూలర్ ప్రెజర్, అదే ఇంపార్టెంట్. సో దాని బేసిస్ కూడా మనం డెలివరీ చేస్తాం. సో మన కట్టాల్సింది కూడా ఆప్టిమం అంటే ఏంటంటే ఆ P2 వాల్యూ మనకు పైన కనుక్కొని చూపిస్తాం. రైట్. సో ఇప్పుడు ఈ యొక్క ఈక్వేషన్ లో ఏమనుకున్నాం, అవన్నీ కాన్స్టెంట్ అనుకున్నాం కాబట్టి మొత్తం టర్మ్ కాన్స్టెంట్ అవుతుంది. దాంతోపాటు ఈ యొక్క దీన్ని నేను ఏ అని తీసుకుంటున్నాను, ఎందుకంటే డెరివేషన్ చేయడానికి ఈజీగా ఉంటుంది కాబట్టి ఏ అని తీసుకుంటున్నాను. ఇప్పుడు చూడండి అప్పుడు ఏమవుతుంది, ఈ ఈక్వేషన్ కాస్త ఏమవుతుంది చూడండి. ఈ పొజిషన్ లో నేను జస్ట్ కాన్స్టెంట్ అని రాసుకున్నాను. ఇంకా రిమైనింగ్ ఏమవుతుంది P2/P1 ఈ పొజిషన్ లో ఏ రాశాను చెప్పాను ఆల్రెడీ. సిమిలర్లీ P3/P2 హోల్ పవర్ A -2. రైట్. సో ఇదంతా కాన్స్టెంట్ కాబట్టి నేను సిగా రాసుకున్నాను. నౌ ఇది ఏ రూపంలో ఉంది, A/B హోల్ పవర్ ఏ రూపంలో ఉంది కాబట్టి A4M × A4-N లాగా రాసుకున్నాను. చూడండి P1 పవర్ ఏ కాబట్టి P1 పైకి వెళ్తే ఏమవుతుంది P2 పవర్ A × P1 పవర్ -A, అలాగే P3 పవర్ A P2 పవర్ -A -2. ఓకే, సో నాకేంటి ఇది జస్ట్ వర్కింగ్ ఈక్వేషన్. నాకు వర్క్ మినిమం వర్క్ రావాలంటే ఏం చేయాలి నేను, సో ఏంటంటే ఈ మినిమం వర్క్ ఏం చేయాలి నేను విత్ రెస్పెక్ట్ టు P2 ఏం చేయాలి మనం డెలివరీ చేయాలి. సో అదంగా ఏమవుతుంది వర్క్ విత్ రెస్పెక్ట్ టు P2. ఇప్పుడు జాగ్రత్త చూడండి అమ్మా ఈక్వేషన్. ఇప్పుడు దీన్ని జాగ్రత్త తీసుకుంటే P1 పవర్ -A ఇక్కడ P2 చేస్తాం కాబట్టి P1 పవర్ -A కాన్స్టెంట్ వాల్యూ కాబట్టి పక్క లాగేయండి. ఇంక మిగిలింది ఏంటి P1 పవర్ -A కాన్స్టెంట్ బయట లాగేసి ఏం చేశాను P2 పవర్ Aని అంటే ఏ రూపంలో ఉంది A4M రూపంలో ఉంది కాబట్టి ఏమవుతుంది A × P2 పవర్ A -1 అంటే N × A4N-1 లెక్క. ఆ లెక్కలో మైనస్ ఇక్కడ ఏంటి నేను వేసాను P2 పవర్ మైనస్ కదా. సో -A × P2 పవర్ -A -1 ఇక్కడ P3 పవర్ A అనేది కాన్స్టెంట్ కాబట్టి బయట రాసుకున్నాను, సైడ్ రాసుకున్నాను. ఇక్కడ -2 కాన్స్టెంట్ కాబట్టి 0 అయిపోతుంది. ఓకే, సో ఈ విధంగా ఈ రెండు టర్మ్స్ వచ్చాయి. ఓకే, ఇప్పుడు మనం ఏం చేయాలి డెరివేటివ్ చేస్తాం, మరి 0కి ఈక్వల్ చేయాలి కదా. యూ హావ్ టు ఈక్వేట్ × 0. ఓకే రైట్. ఇప్పుడు చూడండి దీన్ని నేను సింప్లిఫై చేసుకుంటాను. ఎలా చూసుకుంటే ఇది చూడండి ఏ పవర్ చూడండి ఏ ఉంది ఇక్కడ పైన ఏ ఉంచి కింద P1 పవర్ -A నేను కింద రాసుకున్నాను. P1 పవర్ లో ఉంది కాబట్టి మైనస్ కాబట్టి కిందకు వస్తే ఏముంది P1 పవర్ ఏగా మారుద్ది. అదేవిధంగా ఇదే రూపం ఉంది A4M-N ఏ A4M/A4N. ఏ పవర్ P అంటే P2 పవర్ A/P2 పవర్ 1. అదేవిధంగా ఇక మైనస్. ఓకే, నెక్స్ట్ ఏం చేస్తాను మళ్ళా ఏ పైన ఉంది అలా ఉంచేసి P2 పవర్ -A -1 కాబట్టి నేను P2 పవర్ -Aని కింద రాస్తే ఏమవుతుంది కిందకు వస్తే P2 పవర్ ఏగా రాసుకోవచ్చు. ఇక్కడ ఏముంది P3 పవర్ A పైన ఉంచేసాను. మరి దీనిలో ఏముంది P2 పవర్ -1 ఉంది కదా. P2 పవర్ -1 కిందకు వస్తే ఏమవుతుంది P2 పవర్ 1గా ఉంటుంది. ఓకే, సో ఆ విధంగా అంటే దీన్ని ఇలా రాసుకున్నాను. రైట్. ఇప్పుడు దీనిలో ఫస్ట్ అలా రాశాను, యాక్చువల్గా రాశాను. సారీ, ఫస్ట్ ఏం చేశానంటే అంటే P2/P1 P3/P2 చూడండి ఇక్కడ ఏకి P2కి చూడండి అమ్మా A/P2 పవర్ 1 రాసుకున్నాను. అలాగే P2/P1 పవర్ A రాసుకున్నాను. చూడండి ఈ P2 కింద P1 రాసుకున్నాను. ఈ మైనస్ ఉంది కదా, అవతలితే ఏమవుతుంది ప్లస్. ఓకే, అదేవిధంగా ఈ పైన ఏ ఉంచాను
P2 power -A -1 చెప్పే సారీ ఈ స్టెప్ కదా, ఇది చూడండి. అదే విధంగా ఏం చేశాను, ఈ స్టెప్ నుంచి A/P2 రాశాను, P2 ఇటు రాశాను, చూడండి P2 1 ఇటు రాశాను, ఈ P3కి P2 ఓకేనా, ఏం చేశాను P3 పవర్ A/P2 పవర్ A. సింపుల్ గా చెప్పాలంటే పవర్ ఏ ఉన్నవి ఓ పక్క రాసుకున్నాను, పవర్ 1 ఉన్నవి ఓ పక్క రాసుకున్నాను అనమాట, సింపుల్ గా చెప్పాలంటే ఓకేనా. సో పవర్ 1 ఉన్నవి ఒక దగ్గర రాసుకున్నాం, పవర్ లో ఏలు ఉన్నవి ఒక దగ్గర రాసుకున్నాం. ఓకే, ఇప్పుడు జాగ్రత్తగా అర్థం చేస్తే ఏమవుతుంది, ఈ రెండు టర్మ్స్ ఓకే కాబట్టి క్యాన్సిల్ అయిపోయి, ఇక్కడ ఓల్ పవర్ ఏ కాబట్టి నేను ఓల్ పవర్ రెండింటికి పవర్ ఏ ఉంది కాబట్టి ఓల్ పవర్ ఏ రాసుకున్నాను, సేమ్ P3/P2 ఓల్ పవర్ ఏ రాసుకున్నాను. రెండింటికి సేమ్ కాబట్టి ఏ అనేది ఏం చేస్తాను, ఏ నేను క్యాన్సిల్ చేస్తాను. ఓకే, ఇప్పుడు ఏమవుతుంది P2/P1 = P3/P2. నేను ఏం చేస్తాను, P2 క్రాస్ మల్టిప్లై చేస్తాను, అప్పుడు ఏమవుతుంది P2² = P1/P3. నాకు పీడీ ఎలా వస్తుంది, √P1 × P3. దిస్ ఇస్ ద ఫైనల్ ప్రెజర్, దిస్ ఇస్ ద ఆప్టిమం ప్రెజర్. ఓకే, దిస్ ఇస్ ద మినిమం కండిషన్. మినిమం కండిషన్ అన్నా ఇదే, ఆప్టిమం ప్రెజర్ అన్నా ఇదే. ఓకే, సో ఈ కండిషన్ మనం యూజ్ చేసుకుని ఏం చేస్తాం, మ్యాక్సిమం వర్క్ కట్టాలంటే మనం ఈ కండిషన్ యూజ్ చేసుకుంటాం. ఓకేనా, దిస్ ఇస్ ద వర్క్, దిస్ ఇస్ ద మ్యాక్సిమం కండిషన్. ఓకేనా, దీన్ని మనం ఈ వర్క్ మ్యాక్సిమం అవ్వాలంటే ఏం చేస్తాం, అవ్వాలంటే మినిమం వర్క్ రావాలని ఏం చేయాలి, ఈక్వేషన్ ని దానిలో వేస్తే మనకి మినిమం వర్క్ వస్తుంది అనమాట. ఇక్కడ కంప్రెసర్ కాబట్టి ఏంటంటే మనము వర్క్ ఇవ్వాలి, ఏంటి సాధ్యమైన వరకు మనం వర్క్ తక్కువ ఇవ్వాలి. అదే టర్బైన్ అనుకోండి, టర్బైన్ కి వర్క్ మనం మాక్సిమం చేయడానికి చూపిస్తాం, టర్బైన్ ఏం చేస్తాం, వర్క్ మాక్సిమం వచ్చేలా చూడాలంటే ఏం చేయాలి, అలా ఉంటది. లాస్ట్ టైం మనం చేస్తాం TE2లో స్టీమ్ టర్బైన్ కట్టినప్పుడు మాక్సిమం వర్క్, ఓకేనా, ఆప్టిమం వర్క్ కట్టాం, గుర్తుందో లేదో, సేమ్ అదే విధంగా ఉంటుంది ఇది కూడా. సో దీనికి నెక్స్ట్ ఇంకా డైరెక్షన్ ఉంటుంది, కానీ ఎగ్జామ్ లో ఈ క్వశ్చన్ కాబట్టి ఈ క్వశ్చన్కి ఎంత ఆన్సర్ రైట్, అలా ఉంటుంది. ఎనీ డౌట్స్ ఉంటే అడగండి.